చెప్పాను కదా దిలీప్ అన్న పర్సన్ కి నాకు బ్రేకప్ అయిపోయిందని. సో ఇంకా బతికే ఉన్నాడా? ఇప్పుడు ఏంటంటే అందరూ చాలా మంది ఇదంతా ఫ్రాంక్ గా రియల్ అని అడుగుతున్నారు. సో నిజం తెలుగు రాదు, ఇంగ్లీష్ రాదు, సన్నాసి అతవా రియల్ అని అడుగుతున్నారు. సో నిజంగా రియలే, ఇదంతా ఫ్రాంక్ ఏం కాదు. అయిందా? బాగైందా? ప్రతిదానికి ఓవర్ యాక్షన్. దిలీప్ అన్న పర్సన్ కి నాకు ఇంకా అన్ని అయిపోయాయి. ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయినాయి. బ్రేకప్ కూడా అయిపోయింది. సో ఏంటంటే ఇప్పుడు తనతో డైవర్స్ కూడా తీసుకున్నాను. క్లాప్స్ బా. ఇంకా చెప్పాలంటే ఎవరితో తిరిగినా ఏం చేసినా ఆడు దోలైతే ఆడికి తీర్చేస్తాను. ఇదంతా ఇవే తగ్గించుకుంటే మంచిది. కన్ఫర్మ్. నా కోసం అసలు వాడికి బాగా తెలుసు ఎలాంటి దాన్నో ఏంటో వాడికి ఏం చేస్తానో మొత్తం బాగా తెలుసు. నువ్వు అన్ని ఓవర్ యాక్షన్ తగ్గద్దు. సో వాడికి కంగారు పడుకోండి గైస్, నన్ను మోసం చేశాడు కాబట్టి ఇప్పుడు ఎవరో ఇంకొక అమ్మాయి వచ్చింది, దాంతో ఎంతకాలం ఉంటాడు? మనమేం అనివార్య కారణాల వల్ల విడిపోలేదు. మనము ఓకే, మనం నువ్వు చేసిన అన్యాయం వల్ల విడిపోయినాము, అది గుర్తు పెట్టుకో. ఎవరైనా కొంతకాలమే ఉంటారు, లైఫ్ లాంగ్ ఎవరెవరితో ఉండిపోదు. సో నేనే ఇది రియలైజేషన్. పిచ్చిదానిలాగా వాడిని నమ్ముకొని అందరిని వదులుకొని ఫ్యామిలీని వదులుకొని వచ్చాను. సో చాలా గొప్ప పని చేశావు. అలాంటి చెత్త యాదవ ఇంకా నాకు వద్దు. సో ఇప్పుడు మీకు చెప్పాల్సింది ఏంటంటే వాళ్ళ లైఫ్ వాడిది, నా లైఫ్ నాది. నాకు డైవర్స్ పేపర్స్ కూడా తీసుకున్నాను. ఇంకోటి ఏంటంటే చెప్పు, వాడు వాళ్ళంటి చెత్తలంతా కూడా ఏ అమ్మాయి కూడా నమ్ముకుని మెయిన్ గర్ల్స్ కోసం చెప్తున్నాను. మనం చేసేది లంగా పని, కాంట్రిబ్యూషన్ లేదు నీది. మళ్ళీ ఊపర్స్ నాకు బొంగుల కరెక్షన్లు అన్ని చెప్తున్నావు. మేమిద్దరం పెళ్లి చేసుకున్నాం కాబట్టి ఇప్పుడు ఇద్దరికి విడాకులు కూడా అయిపోయి. సో వాడికి నాకు ఎట్లాంటి సంబంధం లేదు. వాడు ఏ అమ్మాయితో రీల్స్ చేసుకున్నా, నేను ఏ అబ్బాయితో రీల్స్ చేసినా అవనే కాదు విడాక్స్ కూడా అప్లై చేశాను. నాకు సంబంధం లేదు ఇంకా. సో గైస్ ఇంకా తనని ట్రోలింగ్స్ చేయొద్దు, తనకి నాకు సంబంధం లేదు. సో దాన్ని మోసం చేస్తావు, అలా ఎంతమంది మోసం చేసుకుంటూ వెళ్తావరా చెత్త కదవా. ఇవన్నీ కాదు, నీతో పాయింటే కాదు నాకు. నన్ను కోర్టు మెట్లు కూడా ఎక్కుతాను, ఎంత డబ్బైనా. ఆల్రెడీ నేను లాయర్ తో కూడా మాట్లాడాను. ఎవరు సార్ ఎంగల్ వెంకట్రావు? నీ దోల నీకు తీర్చకపోతే అలా చూడు నువ్వు. దట్ ఐ థింక్ వాటో వాట్